안녕하세요. 지평남입니다. 오늘의 먹방은 쿠팡에서 주문한 구워 먹는 치즈떡 그리고 불닭 치즈 스틱 이렇게 준비해봤습니다. 잘 먹겠습니다. 치즈 스틱 먼저 먹어볼게요. 와, 여기 안에 보시면 이렇게 빨개요, 치즈가. 살짝 매콤해요. 그래도 맛있네요. 이번 치즈떡 꿀에 찍어 먹어볼게요. 치즈가 거의 없어요. 그래도 맛은 있네요. 리뷰가 좋아가지고 샀는데 치즈가 별로 안 들어있어서 좀 너무 아쉽네요. 치즈를 빼먹었나? 그냥 가래떡인데? 네, 3개 먹어볼게요.
치즈 스틱을 진짜 막 산처럼 막 쌓아서 먹고 싶었는데 유튜브를 하면서 이렇게 먹게 되네요. 왜 치즈가 안 들었지? 들은 건가? 이렇게 반 갈라보면은 딱 이렇게 돼 있어요. 잘못 시켰나? 치즈 맛도 거의 안 나거든요. 진짜 잘못 시켰나? 아예 안 나는데? 잘 먹었습니다. 안녕.